ఈ నెల 11వ తేదీన ఉదయం 10 గంటలకు ఏపీ అసెంబ్లీ సమావేశాలు ప్రారంభం కానున్నాయి. ఉభయ సభలను ఉద్దేశించి గవర్నర్ అబ్దుల్ నజీర్ ప్రసంగించనున్నారు. ఈ మేరకు అసెంబ్లీ కార్యదర్శి నోటిఫికేషన్ ని విడుదల చేశారు. అసెంబ్లీ సమావేశాల నేపథ్యంలో ఈసారైన మాజీ ముఖ్యమంత్రి వైఎస్ జగన్ హాజరవుతారా లేదా అన్న కోణంలో ఉత్కంఠ నెలకొంది. मूसी प्रक्षालन अवसरमो लेदो पादयात्र चेसी तेलुसुकुंटानन्न सीएम रेवंत रेड्डी आ दिशगा अडुगुलु वेस्तुन्नारु. ई नेल 8न मूसी तीरंलो सीएम रेवंत रेड्डी पादयात्र चेयनुन्नारु. यादगिरी लक्ष्मी नरसिंह स्वामी मोदट रेवंत रेड्डी दर्शिंचुकुंटारु. अनंतरं वलिगोंडा मंडलंलो मूसी तीरंलो रेवंत रेड्डी पादयात्र चेयनुन्नारु. एपी डिप्यूटी सीएम पवन कल्याण पिटापुरम लो पर्यटिंचारु. गोल्लप्रोलु जेडपी वालूर उन्नत पाठशालालो एर्पाटु चेसिन साइंस ल्याब नु डिप्यूटी सीएम प्रारंभिंचारु. आ तर्वात स्कूल्लोनी विद्यार्थुलतो पवन कल्याण मुच्चटिंचारु. स्कूल्लो वसतुलु सरिगा उन्नाया लेदा टीचर्लु समयानिकी वस्तुन्नारा लेदा अनि विद्यार्थुलनु अडिगि तेलुसुकुन्नारु. पेद्द पेद्द लक्ष्यालनु पेट्टुकोनि चदुवुकोवालनि विद्यार्थुलकु सूचिंचारु. तर्वात दिव्यांग विद्यार्थुलकु ट्रैसैकिल्लनु पंपिणी चेशारु. काकिनाड जिल्लालो डिप्यूटी सीएम पवन कल्याण पर्यटिंचारु. पी वेंकटापुरंलो डाक्टर बीआर अंबेडकर गुरुकुल पाठशालनु पवन संदर्शिंचारु. स्कूल्लो साइंस ल्याब नु संदर्शिंचि स्कूल पिल्ललतो पवन कासेपु मुच्चटिंचारु. स्कूल्लो पाठालु एला चेप्तुन्नारु, सौकर्यालु ए विधंगा उन्नायि विद्यार्थुलनु अडिगि तेलुसुकुन्नारु. विद्यार्थुलु चिन्नप्पटि नुंडि देशभक्ति कलिगि उंडालनि डिप्यूटी सीएम पवन कल्याण तेलिपारु. पवन कल्याण कीलक व्याख्यलु चेशारु. शांति भद्रतलु अदुपुलो लेकपोते होम मंत्री पदवी कूडा तीसुकुंटानन्नारु. वैसीपीलो व्यवहरिस्तुन्नट्टे इप्पुडु अधिकारुलु व्यवहरिस्तुन्नारनि मंडिपड्डारु. वैसीपीलो मादिरिगा प्रवर्तिस्ते तानु ऊरुकुनेवानि कादन्नारु. अवसरमैते होम मंत्री पदवी कूडा तीसुकुंटानन्नारु. तानु होम मंत्री अयिते परिस्थिति वेरेला उंटुंदनि पवन हेच्चरिंचारु. होम मंत्री अनितनु उद्देशिस्तू डिप्यूटी सीएम पवन कल्याण चेसिन व्याख्यलपै वैसीपी माजी मंत्री अंबटी रांबाबू स्पंदिंचारु. होम मंत्री की होम लोने असंतृप्ति मोदलैंदनी अंबटी रांबाबू ट्वीट चेसारु. ई संदेशानिकि सीएम चंद्रबाबु नायडु पवन कल्याण होम मंत्री अनितनु माजी मंत्री अंबटी रांबाबू टैग चेसारु. సచివాలయంలో సీఎం చంద్రబాబు అధ్యక్షతన సిఆర్డీఏ 39 అథారిటీ మీటింగ్ ఏర్పాటు చేశారు. ఈ సమావేశంలో రాజధాని నిర్మాణాలపై ఏర్పాటు చేసిన టెక్నికల్ కమిటీ ఇచ్చిన రిపోర్టుపై చర్చించారు. 2019లో ఉన్న ఫలంగా వైసీపీ ప్రభుత్వం పనులు నిలిపివేయడం వల్ల వచ్చిన ఇబ్బందులను స్టడీ చేసి నివేదిక సమర్పించనున్నారు. నిర్మాణ సంస్థలతో వివాదాలు పరిష్కరించేందుకు మళ్లీ పనులు ప్రారంభించేందుకు తీసుకోవాల్సిన చర్యలపై చంద్రబాబు సూచనలు చేశారు. రాష్ట్ర ప్రభుత్వం తీసుకురానున్న నూతన క్రీడా విధానంపై అమరావతిలో సీఎం చంద్రబాబు అధికారులతో సమీక్షా సమావేశాన్ని నిర్వహించారు. క్రీడలకు ప్రోత్సాహం, మౌలిక సదుపాయాల కల్పన, స్పోర్ట్స్ ఈవెంట్స్ నిర్వహణ, గ్రామ స్థాయిలో క్రీడా స్థలాల ఏర్పాటు వంటి అంశాలపై అధికారులతో ముఖ్యమంత్రి చర్చించారు. స్పోర్ట్స్ ఫర్ ఆల్ పేరుతో అధికారులు పాలసీ రూపొందించారు. ఒలింపిక్స్, ఏషియన్స్ గేమ్స్ లో పతకాలు పొందే వారికి ఇచ్చే ప్రోత్సాహకం భారీగా పెంచే అంశంపై వారు చర్చించారు. मंत्री वासं शेट्टी सुभाष को सीएम चंद्रबाबु वार्निंग इच्चारु. नुव्वु राजकीयालकु पनिकि रावंटू सीएम चंद्रबाबु आग्रहानि व्यक्तं चेशारु. नुव्वु मोदटिसारि एम्मेल्येगा गेलिचि मंत्रिवय्यावु, मुंदु नी नियोजकवर्गं एक्कड अनेदि नुव्वु चूसुकुन्नावा अंटू हेच्चरिंचारु. प्रस्तुतं ई आडियो सोशल मीडियालो हल्चल् चेस्तोंदि. రౌడీలు సంఘ విద్రోహులను అరికట్టడానికి హోంమంత్రి అనిత బాధ్యత తీసుకోవాలని, లేకుంటే తాను హోంమంత్రి శాఖను తీసుకొని సెట్రైట్ చేస్తానన్న డిప్యూటీ సీఎం పవన్ కళ్యాణ్ వ్యాఖ్యలపై మంత్రి పొంగూరు నారాయణ స్పందించారు. సీఎం డిప్యూటీ సీఎంలు ఎక్కడైనా సరిగా జరగకపోతే ఆయా డిపార్ట్మెంట్లపై మాట్లాడతారని పొంగూరు నారాయణ చెప్పారు. అప్పుడు సంబంధిత మంత్రులు వెంటనే అలర్ట్ అయి సెట్రైట్ చేసుకుంటారని పొంగూరు నారాయణ తెలిపారు. ఒక్కోసారి లీగల్ గా చేయడానికి పోలీసులకు వీలు కాకపోయి ఉండొచ్చు, దానివల్ల డీలే కావొచ్చని నారాయణ అన్నారు. ఎన్డీఏ ప్రభుత్వంలో చిన్న చిన్న ఇష్యూలు ఉన్నా సీఎం వాటిని సరిచేస్తారని, ఎన్డీఏ ప్రభుత్వంతో ఎలాంటి ఇబ్బందులు ఉండవని నారాయణ తెలిపారు. అమరావతి నిర్మాణానికి సంబంధించిన టెండర్ల ప్రక్రియను ఈ ఏడాది డిసెంబర్ 31 తో ముగిస్తామని మంత్రి పొంగూరు నారాయణ చెప్పారు. పనులకు సంబంధించిన చీఫ్ ఇంజనీర్ల కమిటీ అక్టోబర్ 29న నివేదిక ఇచ్చిందని నారాయణ తెలిపారు. మూడేళ్లలో పనులు పూర్తి కావాలని సీఎం ఆదేశించారని నారాయణ వెల్లడించారు. ప్రపంచ బ్యాంకు 15,000 కోట్ల రూపాయల రుణం ఇస్తుందని నారాయణ తెలిపారు. మంత్రులు, జడ్జీలు, ఇతర బంగ్లాలకు 41,000 కోట్ల రూపాయల అంచనా వ్యయంతో టెండర్లు పిలుస్తామని నారాయణ వివరించారు. కృష్ణా జిల్లాకు రావాలంటే కొంచెం భయపడ్డానని మంత్రి వాసం శెట్టి సుభాష్ అన్నారు. ఇక్కడ ఉన్న కొన్ని వైసీపీ పిచ్చి కుక్కల మాదిరిగా మొరుగుతున్నాయని ఆరోపించారు. ఎన్డీఏ కూటమి సమష్టిగా ఉంది కాబట్టి
భారీ మెజారిటీతో గెలిచామన్నారు జగన్ మానసిక పరిస్థితి బాగాలేదని ఎద్దేవా చేశారు మంచి వైద్యం అందుతుందేమోనని లండన్ వెళ్తున్నారని విమర్శించారు విజయవాడలోని పౌర సరఫరాల భవనం వద్ద టోల్ ఫ్రీ నంబర్ 1967 కార్యాలయాన్ని మంత్రి నాదెండ్ల మనోహర్ పరిశీలించారు ఆంధ్ర ప్రభుత్వం ఈ దీపావళి నుంచి అందిస్తున్న దీపం 2 ఉచిత గ్యాస్ సిలిండర్ల పథకంలో భాగంగా ఇప్పటివరకు 16047 సిలిండర్లు బుక్ అయ్యాయని తెలిపారు సమాచారం కోసం టోల్ ఫ్రీ నంబర్ 1967 కు ఫోన్ చేసి 3000 మంది తమ సందేహాలను నివృత్తి చేసుకున్నారన్నారు केंद्र आरोग्य शाखा मंत्री जेपी नड्डा तो एंपी लावू श्रीकृष्ण देवरायलु समावेशमयारु सीएम चंद्रबाबू आरोग्य शाखा मंत्री सत्यकुमार सूचनल मेरकु केंद्र मंत्री तो भेटी अयिनट्लु एंपी तेलिपारु राष्ट्रंलो वीलनंत त्वरगा एनआईपीईआर संस्थनु एर्पाटु चेयालनि मंत्री नड्डानु कोरिनट्लु एंपी तेलिपारु विशाख केंद्रंगा 30000 नुंचि 40000 कोट्लु फार्मा एगुमतुलु जरुगुतुन्नायनि अंदुचेत नैपर् विशाख केंद्रंगा एर्पाटु चेयालनि कोरिनट्लु तेलिपारु इंदुकु एपी प्रभुत्वं सहकरिंचेंदुकु सिद्धंगा उंडालनि विवरिंचगा आयन సానుకూలంగా స్పందించినట్లు తెలిపారు తమిళ రాజుల అంతపురంలో సేవలు చేసేందుకే తెలుగువారు 300 ఏళ్ల క్రితం తమిళనాడుకు వచ్చారన్న సినిమా నటి కస్తూరి వ్యాఖ్యలపై తీవ్ర దుమారం చెలరేగింది తమిళనాడులో ఓ కార్యక్రమంలో ఆమె మాట్లాడుతూ అక్కడ స్థిరపడిన తెలుగువారిని ఉద్దేశించి చేసిన వ్యాఖ్యలు వైరల్ గా మారాయి అధికార డిఎంకే నేతలు కస్తూరిపై తీవ్ర వ్యాఖ్యలతో విరుచుకుపడుతున్నారు కస్తూరి తెలుగువారిని అవమానించిందంటూ ధ్వజమెత్తారు इच्चिना हामीलनु अमलु चेयडंलो सीएम रेवंत प्रभुत्वं दारुणंगा विफलमैंदनि केंद्र मंत्री किशन रेड्डी विमर्शिंचारु कर्नाटक हिमाचल प्रदेश तेलंगाणालो कांग्रेस प्रभुत्वालु विफलमय्यायन्नारु आरु ग्यारंटील पेरुतो कांग्रेस प्रभुत्वं तेलंगाणा प्रजलनु मोसं चेसिंदनि केंद्र मंत्री किशन रेड्डी विवरिंचारु हैदराबाद लोनी डॉक्टर बीआर अंबेडकर तेलंगाणा राष्ट्र सचिवालय में आईटी परिश्रमल शाख मंत्री श्रीधर बाबू तन चांबर लो कुलगणन पै समावेशान्नि निर्वहिंचारु कुलगणन पै डेडिकेशन कमिटी एर्पाटु चेस्तू प्रभुत्वं निर्णयं तीसुकुंदनि मंत्री तेलिपारु कमीशन सभ्युलनु नेडु प्रभुत्वं प्रकटिंचनुंदन्नारु कुलगणन पै डेडिकेशन कमिटी एर्पाटु चेसिनंदुकु बीसी संघं जातीय अध्यक्षुलु कृष्णय्य बीसी संघं नेतलु प्रभुत्वानिकि धन्यवादालु तेलिपारु अनंतरं वारु मंत्री श्रीधर बाबुनु पीसीसी अध्यक्षुलु एमएलसी महेश कुमार गौड्नु सन्मानिंचारु इंका 35 रोजुले मिगिलाई मोसगाळ्ळकु काउंटडौन स्टार्ट अयिंदनि बीआरएस वर्किंग प्रेसिडेंट केटीआर एक्स वेदिकगा हेच्चरिंचारु 330 रोजुलु मुगिसिंदि एडादि निंडडानिकि इंका 35 रोजुलु मात्रमे मिगिलायि अन्नारु 2 लक्षल जाबुलु एक्कडाने निरुद्योगुलु अंटुन्नारनि मंडिपड्डारु एडादिकि 35 रोजुले मिगिलिंदि एकराकु 15000 रैतु भरोसा एमैंदि अंटुन्नारु एडादिकि 35 रोजुले मिगिलिंदि पेंचिन 4000 पेंशन एक्कडा अंटुन्नारु अवातातलु अनि प्रश्निंचारु केटीआर పెండింగ్ బిల్లులు చెల్లించాలి అంటూ నవంబర్ 4న చెలో హైదరాబాద్కు మాజీ సర్పంచ్లు పిలుపునిచ్చారు దీంతో మాజీ సర్పంచ్లను పోలీసులు అరెస్ట్ చేసి తిరుమలగిరి పిఎస్కి తరలించారు ఈ విషయం తెలుసుకున్న మాజీ మంత్రి హరీష్ రావు సర్పంచ్లకు మద్దతుగా తిరుమలగిరి పిఎస్ ముందు బైటాయించి నిరసన వ్యక్తం చేశారు 24 గంటల కరెంట్ విషయంలో దేశాన్ని తప్పుదోవ పట్టిస్తున్నారని జాతీయ కాంగ్రెస్ వైఖరిపై మాజీ మంత్రి హరీష్ రావు ఆగ్రహాన్ని వ్యక్తం చేశారు జాతీయ కాంగ్రెస్ పార్టీ తీరు నవ్విపోదురుగాక నాకేటి సిగ్గు అన్నట్లుగా ఉందని హరీష్ రావు విమర్శించారు దేశంలో రైతులకు 24 గంటల ఉచిత కరెంటును అందించిన ఏకైక రాష్ట్రంగా తెలంగాణను నిలిపింది బీఆర్ఎస్ అని కేసీఆర్ అని హరీష్ రావు ట్వీట్ చేశారు ఆ ఘనత కూడా తమదేనంటూ ఎన్నికలు జరుగుతున్న రాష్ట్రాల్లో ప్రచారం చేసుకోవడం సిగ్గుచేటని హరీష్ రావు దుయ్యబట్టారు రాష్ట్రంలో మరో 2 రోజుల్లో ఇంద్రమ్మ ఇళ్ల ప్రక్రియ మొదలవుతుందని రెవెన్యూ శాఖ మంత్రి పొంగులేటి శ్రీనివాస్ రెడ్డి అన్నారు కంబం రూరల్ మండలం దానవాయిగూడెం గ్రామంలో సైట్ రైన్ నిర్మాణ పనులకు పొంగులేటి శంకుస్థాపన చేశారు పార్టీలకు కులాలకు అతీతంగా గ్రామ సభలు పెట్టి అర్హులైన పేదలకు ఇల్లు నిర్మించే కార్యక్రమాన్ని చేపట్టామన్నారు ఇంద్రమ్మ ఇళ్ల కోసం యాప్ ను తయారు చేశామన్నారు యాప్ ద్వారా ఇళ్ల నిర్మాణం ఎలా జరుగుతుందో పరిశీలిస్తామని పొంగులేటి తెలిపారు యావత్ ప్రపంచం దృష్టాంత అమెరికా పైనే ఉంది ఇక అమెరికా అధ్యక్ష పదవికి ఎవరికి వర్తిస్తుంది అని యావత్ ప్రపంచం ఉత్కంఠతో ఎదురు చూస్తుంది పోలింగ్ విషయానికి వస్తే మంగళవారం ఉదయం ప్రారంభమవుతుందని భారత కాలమానం ప్రకారం మంగళవారం సాయంత్రం 4:30 నుంచి బుధవారం ఉదయం 6:30 వరకు ముగుస్తుంది ఈసారి కమలా హారిస్ ట్రంప్ మధ్య పోటీ నువ్వా నేనా అన్నట్లుగా సాగుతుంది ఎవరు గెలిచినా మార్జిన్ మాత్రం నామ మాత్రమే అని పొలిటికల్ అనలిస్టులు అభిప్రాయపడుతున్నారు
అమెరికాలో అధ్యక్ష ఎన్నికలకు సర్వం సిద్ధమైంది. కొత్త అధ్యక్షుణ్ణి ఎన్నుకునేందుకు మంగళవారం పోలింగ్ జరగనుంది. ఈ ఎన్నికల ప్రచారంలో భాగంగా జార్జియా ర్యాలీలో వైఎంసీఏ పార్టీకు రిపబ్లికన్ పార్టీ అభ్యర్థి ట్రంప్ స్టెప్ లేశారు. ప్రస్తుతం దీనికి సంబంధించిన వీడియో సోషల్ మీడియాలో వైరల్ అవుతుంది. యురేనియం తవ్వకాలకి వ్యతిరేకంగా కర్నూలు జిల్లాలో ప్రజల ఆందోళనలు రోజురోజుకు తీవ్రతరమవుతున్నాయి. రాస్తా రోకోలు, వినతి పత్రాలు, ధర్నాలు, ఊరేగింపులతో కప్పట్రాల చుట్టుపక్కల మండలాలు మారుమ్రోగిపోతున్నాయి. తాజాగా దేవనకొండ మండలం ఈదుల దేవరబండలో యురేనియం తవ్వకాలను వ్యతిరేకిస్తూ రోడ్డుపై బైఠాయించి గ్రామస్తులు ఆందోళన చేపట్టారు. కర్నూలు జిల్లా ఇన్ఛార్జ్ మంత్రి నిమ్మల రామానాయుడును కప్పట్రాల ప్రజలు కలిశారు. దేవనకొండ మండల పరిధిలో ఉన్న అటవీ ప్రాంతంలో యురేనియం తవ్వకాలను ఆపేయాలని కోరుతూ వినతిపత్రం అందజేశారు. యురేనియం తవ్వకాలకు కేంద్ర ప్రభుత్వం అనుమతిచ్చిందని, దీనిపై గ్రామస్తులతో రాష్ట్ర ప్రభుత్వం మాట్లాడి యురేనియం తవ్వకాలను ఆపాలని మంత్రి నిమ్మల నాయుడు కోరారు. కర్నూలు జిల్లాలో యురేనియం తవ్వకాలపై మంత్రి నిమ్మల స్పందించారు. దేవనకొండ అటవీ ప్రాంతంలో యురేనియం ఉందో లేదో తెలుసుకోవడానికి సర్వే జరుగుతుందని అన్నారు. స్థానిక నాయకులతో పాటు తాను ముఖ్యమంత్రి దృష్టికి తీసుకెళ్తానని, ఆ తర్వాతే ఓ నిర్ణయానికి వస్తామని మంత్రి నిమ్మల రామానాయుడు తెలిపారు. రాష్ట్రంలో మాజీ సర్పంచ్ల అరెస్టును ఖండిస్తున్నామని మాజీ మంత్రి హరీష్ రావు అన్నారు. పెండింగ్ బిల్లులు విడుదల చేయాలని ఎక్స్ వేదికగా డిమాండ్ చేశారు. సీఎంని కలిసి వినతి పత్రం ఇవ్వాలని వస్తే అడ్డుకోవడం, అక్రమ అరెస్టులు చేయడం అప్రజాస్వామికమని ఫైర్ అయ్యారు. గ్రామాభివృద్ధికి ఖర్చు చేసిన డబ్బులు అడిగితే అరెస్టులా నిలదీశారు. ఇప్పటికిప్పుడు ఎన్నికలు జరిగితే 100 సీట్లు గెలుస్తామని కేటీఆర్ హరీష్ రావు మాట్లాడడం హాస్యాస్పదంగా ఉందన్నారు మంత్రి పొంగులేటి శ్రీనివాసరెడ్డి. గడిచిన 2 ఎన్నికల్లో ప్రజలు కర్ర కాల్చి వాత పెట్టినా బీఆర్ఎస్ కు బుద్ధి రాలేదని విమర్శించారు. భద్రాద్రి కొత్తగూడెం జిల్లా ఇల్లందు వ్యవసాయ మార్కెట్ కమిటీ పాలకవర్గం ప్రమాణ స్వీకార కార్యక్రమాల్లో పాల్గొన్న మంత్రి పొంగులేటి బీఆర్ఎస్ పై విమర్శలు గుప్పించారు. కర్నూలు మార్కెట్ యార్డును మంత్రులు నిమ్మల రామానాయుడు, టీజీ భరత్ సందర్శించారు. ఉల్లి రైతులతో మాట్లాడి వారి ఇబ్బందులను అడిగి తెలుసుకున్నారు. కర్నూలు మార్కెట్కు ఎన్నడూ లేని విధంగా రికార్డు స్థాయిలో 2 లక్షల క్వింటాళ్ల ఉల్లి వచ్చిందని తెలిపారు. ఉల్లి రైతులు నష్టపోకుండా వారికి గతంలో ఇచ్చిన ధర కన్నా ఎక్కువగా ఇస్తామన్నారు. తమ ప్రభుత్వం రైతులకు మేలు చేసే విధంగా చర్యలు తీసుకుంటామని మంత్రి నిమ్మల రామానాయుడు తెలిపారు. శ్రీ సత్యసాయి జిల్లాలో జిల్లా అభివృద్ధి సమీక్ష సమావేశం నిర్వహించారు. ఈ సమావేశంలో మంత్రి అనగాని సత్యప్రసాద్, ఎమ్మెల్యే పల్లె సింధూర పాల్గొన్నారు. ప్రభుత్వం అమలు చేస్తున్న సంక్షేమ పథకాలను ప్రజల్లోకి తీసుకెళ్లాలని నేతలకు దిశానిర్దేశం చేశారు. జిల్లా అభివృద్ధికి సహాయ సహకారాలు ఎల్లవేళ్లా ఉంటాయని భరోసానిచ్చారు. మెదక్ జిల్లా నర్సాపూర్లో మంత్రి దామోదర రాజనరసింహ పర్యటించారు. నర్సాపూర్ ఏరియా ఆసుపత్రిలోని ఆధునిక డయాలసిస్ కేంద్రాన్ని ప్రారంభించారు. మెదక్ జిల్లాలో ఎన్సీడీ సెంటర్ను, అత్యవసర సేవలు అందించేందుకు ప్రత్యేక విభాగాన్ని, ట్రామా సెంటర్లను మంజూరు చేసినట్లు ప్రకటించారు. రేవంత్ రెడ్డి నేతృత్వంలో విద్య వైద్య రంగాలు బలోపేతానికి ఎంతో ప్రాధాన్యత ఇస్తున్నామని తెలిపారు. చిత్తూరు జిల్లా కుప్పం పట్టణ పరిధిలోని చెరువుల కట్ట వద్ద కైవారం ట్రస్ట్ ఆధ్వర్యంలో ఏర్పాటు చేసిన శ్రీ సద్గురు యోగి నారాయణ విగ్రహ ప్రతిష్టకు భూమి పూజ కార్యక్రమాన్ని నిర్వహించారు. ఎమ్మెల్సీ కంచెల శ్రీకాంత్ చేతుల మీదుగా భూమి పూజ చేశారు. నారాయణ విగ్రహాన్ని కైవారం ట్రస్ట్ ఆధ్వర్యంలో ప్రతిష్ఠించడం శుభపరిణామమని తెలిపారు. తెలుగుదేశం పార్టీ తరఫున అన్ని సహాయ సహకారాలు అందజేస్తామన్నారు. ఎమ్మెల్సీ తీన్మార్ మల్లన్నరెడ్డి కులస్తులపైన అలా మాట్లాడడం సరికాదని నల్గొండ ఎంపీ కందూరు రఘువీరారెడ్డి అన్నారు. కాంగ్రెస్ పార్టీలో ఉంటూ కాంగ్రెస్ నాయకులపైనే అనుచితంగా మాట్లాడడం మంచిది కాదన్నారు. మల్లన్న గెలుపు కోసం తామంతా కృషి చేశామని, పార్టీ కార్యకర్తల్లో అయోమయాన్ని సృష్టించే ప్రయత్నం చేయవద్దని హితవు పలికారు. సీఎం రేవంత్ ను మాజీ ఎంపీ ఆర్ కృష్ణయ్య కలిశారు. జూబ్లీహిల్స్ సీఎం నివాసంలో రేవంత్ ను ఆర్ కృష్ణయ్య, ఎమ్మెల్యే దానం నాగేందర్, బీసీ సంఘం నేతలు కలిశారు. డెడికేటెడ్ కమిషన్ ను ఏర్పాటు చేయాలన్న ప్రభుత్వ నిర్ణయాన్ని స్వాగతిస్తూ హర్షం వ్యక్తం చేశారు. ఈ సందర్భంగా సీఎం రేవంత్ కు కృతజ్ఞతలు తెలిపారు. తాను పోటీ చేసిన సమయాల్లో మాదిగలు అండగా నిలిచారని చెప్పుకునే సీఎం రేవంత్ రెడ్డికి చిత్తశుద్ది ఉంటే ఎస్సీ వర్గీకరణ తక్షణమే అమలు చేయాలని ఎంఆర్పీఎస్ వ్యవస్థాపకుడు మందకృష్ణ మాదిగ డిమాండ్ చేశారు. కామారెడ్డి జిల్లా కేంద్రంలోని ఈఎస్ఆర్ గార్డెన్లో నిర్వహించిన ఉమ్మడి నిజామాబాద్ జిల్లాల మాదిగల ధర్మయుద్ధ మహాసభలో ఆయన పాల్గొన్నారు. 30 ఏళ్ల సుదీర్ఘ పోరాటం అనంతరం ఎస్సీ వర్గీకరణ సాధించుకున్న దాన్ని అమలు కోసం మళ్లీ పోరాటం చేయాల్సి వస్తుందన్నారు. ఇక రిజర్వేషన్ల కోసం పోరాటం జరిగిందని, నేటి కాలంలో రిజర్వేషన్ల పంపకాల కోసం పోరాటం జరుగుతుందన్నారు.
అక్రమ భూదందా ఫోర్జరీ కేసులో జైల్లో ఉన్న శ్రీకాంత్ గౌడ్ను మాజీ ఐపీఎస్ ఆర్ఎస్ ప్రవీణ్ కుమార్ మాజీ మంత్రి శ్రీనివాస్ గౌడ్ను పరామర్శించారు. దొంగ పట్టాలు సృష్టించి కేసు 2018లోనే నమోదు కాగా అక్రమంగా శ్రీకాంత్ గౌడ్ పేరును చేర్చారని ఆర్ఎస్ ప్రవీణ్ కుమార్ ఆరోపించారు. బీఆర్ఎస్ పార్టీలో బీసీలను టార్గెట్ చేసి రాజకీయ కక్షతో వేధింపులకు గురిచేస్తున్నారని మండిపడ్డారు. ఆదిలాబాద్ జిల్లా ఖానాపూర్ ఎమ్మెల్యే వెడ్మ బొజ్జు పటేల్ తన నియోజకవర్గంలో నెలకొన్న సమస్యలపై ప్రజలతో ఫోన్ ఇన్ కార్యక్రమాన్ని నిర్వహించారు. ఎమ్మెల్యే క్యాంపు కార్యాలయంలో నిర్వహించిన ఫోన్ ఇన్ కార్యక్రమానికి భారీగానే ప్రజల నుంచి స్పందన వచ్చింది. ఖానాపూర్ నియోజకవర్గంలో నెలకొన్న ప్రజల సమస్యలను ఎమ్మెల్యే స్వయంగా అడిగి తెలుసుకున్నారు. హెచ్ఎండిఏ పరిధిలోని గ్రామ పంచాయతీల్లో అనధికార లేఅవుట్లలో ప్లాట్లు రిజిస్ట్రేషన్ నిషేధించినట్టుగా జరుగుతున్న ప్రచారం అవాస్తవమని హెచ్ఎండిఏ తెలిపింది. ఈ మేరకు హెచ్ఎండిఏ ఓ ప్రకటన విడుదల చేసింది. ప్లాట్ల రిజిస్ట్రేషన్ల నిషేధానికి సంబంధించి సంవత్సర కాలంగా హెచ్ఎండిఏ నుండి రిజిస్ట్రేషన్ స్టాంపుల శాఖకు తాము ఎలాంటి అభ్యర్థన పంపలేదని ప్రకటనలో పేర్కొంది. కొనుగోలు కేంద్రాన్ని ఎమ్మెల్యే పాయం వెంకటేశ్వర్లు ప్రారంభించారు. ఏజెన్సీ ప్రాంతంలోని పత్తికి మద్దతు ధర లభించాలని లక్ష్యంతో జెన్నింగ్ మిల్లుల్లో సీసీఐ కొనుగోలు కేంద్రాన్ని ప్రారంభించామని ఎమ్మెల్యే అన్నారు. రైతులు సుభిక్షంగా ఉండాలనేదే తెలంగాణ ప్రభుత్వ ధ్యేయమని ఎమ్మెల్యే పాయం వెంకటేశ్వర్లు తెలిపారు. ఎన్టీఆర్ జిల్లా విజయవాడలో రోడ్డుకు శంకుస్థాపన కార్యక్రమంలో ఎమ్మెల్యే గద్దె రామ్మోహన్ పాల్గొన్నారు. అండర్ గ్రౌండ్ డ్రైనేజీలు క్లీన్ చేసే పనులకు అశ్రద్ధ చేయడం వల్ల కొద్ది వానకే రోడ్లపై నీళ్లు చేరి బయటకు రాని పరిస్థితి ఏర్పడిందని గద్దె రామ్మోహన్ అన్నారు. రానున్న 5 ఏళ్లలో విజయవాడను సుందరమైన నగరాల్లో ఒకదానిగా తయారు చేయడమే లక్ష్యంగా కూటమి ప్రభుత్వం పనిచేస్తుందని రామ్మోహన్ హామీ ఇచ్చారు. ఎన్టీఆర్ జిల్లా ఇబ్రహీంపట్నంలోని మూలపాడు క్రికెట్ స్టేడియాన్ని ఎంపీ కేశినేని చిన్ని సందర్శించారు. క్రికెట్ స్టేడియంలో ఏర్పాట్లను పరిశీలించారు. స్విమ్మింగ్ పూల్, స్టోర్ రూమ్లు శుభ్రంగా ఉంచాలంటూ స్టేడియం మేనేజర్పై తీవ్ర అసంతృప్తిని వ్యక్తం చేశారు. మూలపాడు క్రికెట్ స్టేడియానికి త్వరలోనే మంచి రోజులు వస్తాయని తెలిపారు. శ్రీకాకుళంలో మాజీ మంత్రి అప్పలరాజు ఎస్పీ మహేశ్వర్ రెడ్డికి వినతి పత్రం అందజేశారు. ఈ రాష్ట్రంలో పోలీస్ స్టేషన్లు ఎందుకు ఉన్నాయో తెలియని పరిస్థితి ఉందని మంత్రి అన్నారు. వైసీపీ నాయకులపై కూటమి కార్యకర్తలు దాడులకు పాల్పడుతున్నారని విమర్శించారు. జగన్మోహన్ రెడ్డి దీనిపై చర్యలు తీసుకోవాలని మాజీ మంత్రి అప్పలరాజు అన్నారు. పశ్చిమ గోదావరి జిల్లా తాడపల్లిగూడెంలో మాజీ మంత్రి కొట్టు సత్యనారాయణపై జనసేన ఎమ్మెల్యే బొలిశెట్టి శ్రీనివాస్ తీవ్ర వ్యాఖ్యలు చేశారు. 6 గోళ్లను గ్రామాన్ని దోచుకుంది మాజీ మంత్రి కొట్టు సత్యనారాయణ అని ఎమ్మెల్యే బొలిశెట్టి శ్రీనివాస్ విమర్శించారు. 6 గోళ్లలోని 37.50 లక్షల రూపాయలతో 900 మీటర్ల మేర నిర్మించుకున్న బీటీ రోడ్డుకు ఎమ్మెల్యే బొలిశెట్టి శ్రీనివాస్ శంకుస్థాపన చేశారు. కాకినాడ జిల్లా సామర్లకోట మండలం హుసేన్పురాలోని పలు అభివృద్ది పనులకు ఎమ్మెల్యే చినరాజప్ప శ్రీకారం చుట్టారు. సుమారు 23 లక్షలతో నిర్మించిన నూతన వాటర్ ట్యాంకును ఎమ్మెల్యే ప్రారంభించారు. అనంతరం గ్రామ పంచాయతీ ఆధునీకరణ పనులకు శంకుస్థాపన చేశారు. జనసేన వీర మహిళ రాజేశ్వరి వారాహి సైకిల్ యాత్ర నరసరావుపేటకు చేరుకుంది. దీంతో ఇన్ఛార్జ్ సయ్యద్ జిలాని, పలువురు జనసేన వీర మహిళలు రాజేశ్వరికి శుభాకాంక్షలు తెలిపి ఆర్థిక సాయం అందించారు. రాష్ట్రానికి డిప్యూటీ సీఎం పవన్ కళ్యాణ్ కావడంతో రాజేశ్వరి ఈ సైకిల్ యాత్ర చేస్తుంది. గత నెల 29న ఆదోన్లో రాజేశ్వరి సైకిల్ యాత్ర ప్రారంభమైంది. పార్లమెంటరీ రైల్వే స్టాండింగ్ కమిటీ సభ్యులు తిరుమల శ్రీవారిని దర్శించుకున్నారు. అనంతరం వైసీపీ నేత అంబటి రాంబాబుపై పార్లమెంటరీ రైల్వే స్టాండింగ్ కమిటీ చైర్మన్ సీఎం రమేష్ తీవ్రస్థాయిలో విరుచుకుపడ్డారు. శ్రీవారి ఆలయంలో పార్టీ జెండా జగన్మోహన్ రెడ్డి స్టిక్కర్కు జేబుకు అతికించుకుని అంబటి రాంబాబు రావడం శోచనీయమని సీఎం రమేష్ తెలిపారు. నిషేధం ఉందని తెలిసినా ఇలాంటి పనులు తిరుమలలో ఎలా చేస్తారని సీఎం రమేష్ ప్రశ్నించారు. భగవంతుడి దగ్గరకు రమ్మంటే తాను హిందువును కాను తిరుమలకి రాను అంటూ వైఎస్ జగన్ తిరుమలకి రావడం లేదని సీఎం రమేష్ విమర్శించారు. తిరుమల లడ్డు కల్తీ విషయంలో దోషులకు శిక్ష తప్పదని బీజేపీ ఎంపీ డాక్టర్ లక్ష్మణ్ తెలిపారు.
హోంమంత్రి వంగలపూడి అనిత తిరుమల శ్రీవారిని దర్శించుకున్నారు. గర్భాలయంలో స్వామివారికి మంత్రి అనిత మొక్కులు చెల్లించుకున్నారు. రంగనాయకుల మండపంలో అనితకు పండితులు వేదాశీర్వచనం అందించారు. రాష్ట్ర అభివృద్ధి కృషి చేస్తున్న సీఎం డిప్యూటీ సీఎం ఎన్డీఏ కూటమి నాయకులకు ఆయురారోగ్యాలు ఉండాలని కోరుకున్నారని అనిత తెలిపారు. రాష్ట్రం అభివృద్ధి పదంలో నడిచేలా రాష్ట్ర ప్రజలు బాగుండాలని ప్రార్థించారని అనిత అన్నారు. పల్నాడు జిల్లా నరసరావుపేట ప్రభుత్వ ఆసుపత్రిలో మాజీ స్పీకర్ కోడెల శివప్రసాదరావు విగ్రహం తొలగింపుపై వివాదం కొనసాగుతుంది. కోడెల విగ్రహాన్ని తొలగించిన సిబ్బంది దాన్ని స్టోర్ రూమ్ లో ఉంచారు. వెంటనే కోడెల విగ్రహాన్ని తొలగించిన ప్రదేశంలోనే పెట్టాలని స్పీకర్ అయ్యన్న పాత్రుడు ఆదేశాలు జారీ చేశారు. ఆసుపత్రి అధికారులు పట్టించుకోలేదు. రేపటికల్లా విగ్రహం యథాతథ స్థితిలో పెట్టకపోతే తాడోపేడ తేల్చుకుంటామని కోడెల అభిమానులు హెచ్చరించారు. అంబేద్కర్ కోనసీమ జిల్లా కాట్రేనికోన మండలంలో బలుసు తిప్పవడల పడల పోటీలు జరిగాయి. సుమారు 40 పడవల్లో మత్స్యకారులు తమ వేటా స్థలం కోసం పోటీ పడ్డారు. యానం, పిల్లంక, మసకపల్లి, పోలవరం, కండలేశ్వరం తదితర ప్రాంతాల వరకు పోటీ నడిచింది. ముందుగా గమ్యస్థానానికి చేరుకున్న మత్స్యకారులు ఆ ప్రాంతం వరకు వేట సాగించుకోవడానికి హక్కు సాధించుకుంటారు. సికింద్రాబాద్ లోని సీతాఫల్ మండీలోని ప్రభుత్వ పాఠశాలను కేంద్ర మంత్రి కిషన్ రెడ్డి సందర్శించారు. ఏబీవీ ఫౌండేషన్ ఆధ్వర్యంలోని బీడీఎల్ సహకారంతో విద్యార్థులకు టాయిలెట్ క్లీనర్ మిషన్స్ తో పాటు పాఠశాల సామాగ్రిని అందజేశారు. విద్యార్థులకు మెరుగైన వసతులు కల్పించి వారి అభ్యున్నతికి తోడ్పడాలని కోరారు. ప్రభుత్వ పాఠశాలలో చిన్నారులకు చేర్పించాల్సిన బాధ్యత ప్రతి ఒక్క తల్లిదండ్రులపై ఉందని కిషన్ రెడ్డి అన్నారు. కరీంనగర్ జిల్లా ఎల్ఎండీ గేట్లను అధికారులు ఎత్తేశారు. 2 గేట్లు ఎత్తి 2000 క్యూసెక్కుల నీటిని దిగువ విడుదల చేశారు. ఎగువన ఉన్న శ్రీరామ్ సాగర్ ప్రాజెక్టు నుంచి ఎల్ఎండీలోకి వరద నీరు చేరుతుంది. దీంతో మానేరు జలాశయం నిండుకుండలా మారింది. ఎల్ఎండీ పూర్తి స్థాయి నీటి మట్టం 24.34 టీఎంసీలు కాగా ప్రస్తుతం 24.034 టీఎంసీలకు చేరుకుంది. ఎల్ఎండీ గేట్లు ఎత్తడంతో మానేరు పరివాహక ప్రాంతాల ప్రజలు అప్రమత్తంగా ఉండాలని అధికారులు సూచించారు. హైదరాబాద్ తిరుమలగిరి పోలీస్ స్టేషన్ వద్ద ఉద్రిక్తత నెలకొంది. సీఐ బీఆర్ఎస్ నేత ఎర్రోల శ్రీనివాస్ మధ్య వాగ్వాదంతో ఆందోళన తలెత్తింది. సీఐ దురుసుగా ప్రవర్తిస్తున్నాడు అంటూ ఎర్రోల శ్రీనివాస్ ఆగ్రహాన్ని వ్యక్తం చేశాడు. ఎర్రోల శ్రీనివాస్పై సీఐ అనుచిత వ్యాఖ్యలు చేశారంటూ బీఆర్ఎస్ నేతలు మండిపడుతున్నారు. అనంతపురం జిల్లా రాయదుర్గంలో సివిల్ జడ్జి బంగ్లాలో గత నెల ఇరువెప్పిన దుండగులు గంధం చెట్లు నరికివేశారు. దానికి సంబంధించిన కేసును అర్బన్ సీఐ జయనాయక్ పోలీసులకు ఛేదించారు. పట్టణంలోని మొలకలమూరు రోడ్డులో ముగ్గురు నిందితులు అదుపులోకి తీసుకుని కేసు నమోదు చేసి రిమాండ్కు తరలించారు. ఈ ఘటన మరవక ముందే మరలా గుర్తు తెలియని దుండగులు జడ్జి ఆవరణంలోని చొరబడి గంధం చెట్లు నరికేశారు. జడ్జి ఆవరణంలో తరచుగా గంధం చెట్లు నరకడంతో ఈ కేసు పోలీసులకు సవాల్గా మారింది. బాలాపూర్ అలీనగర్లోని ముజ్రా పార్టీ గొడవకు దారితీసింది. స్థానికంగా ఉండే కొందరు ట్రాన్స్జెండర్స్తో ముజ్రా పార్టీ నిర్వహించారు. భారీ శబ్దంతో న్యూసెన్స్ చేయడంతో స్థానికులు అభ్యంతరం వ్యక్తం చేశారు. నిర్వాహకులపై చర్యలు తీసుకోవాలని స్థానికులు పోలీసులకు ఫిర్యాదు చేశారు. జగిత్యాల ఎంసీహెచ్లో నవజాత శిశువులు తారుమారయ్యారు. శిశువుల చేతికి ఉన్న ట్యాగ్స్ చూసుకోకుండా సిబ్బంది ఒకరి బేబీని మరొకరికి ఇచ్చారు. పొరపాటున గుర్తించి తిరిగి ఎవరి పిల్లలను వారికి అప్పగించారు. అయితే సిబ్బంది నిర్లక్ష్యంపై శిశువు బంధువులు ఆగ్రహాన్ని వ్యక్తం చేశారు. దీంతో విచారణ జరిపి చర్యలు తీసుకుంటామని ఆర్వోఎం తెలిపారు. స్కూల్ గేటు విరిగిపడి విద్యార్థి మృతి చెందిన ఘటన హైదరాబాద్ ఎల్బీ నగర్ లో చోటు చేసుకుంది. ఎల్బీ నగర్ లోని జెడ్పీహెచ్ఎస్ ప్రభుత్వ పాఠశాలలో అలకంటి అజయ్ అనే విద్యార్థి 1వ తరగతి చదువుతున్నాడు. స్కూల్ గేటుతో ఆడుకుంటూ ఉండగా కొంతమంది పిల్లలు గేట్ ఎక్కుండగా వెల్డింగ్ జాయింట్లు బలహీనంగా ఉండడంతో అజయ్ అనే విద్యార్థి గేటు విరిగిపడింది. దీంతో బాలుడతలకు తీవ్రంగా గాయమైంది. గమనించిన అధ్యాపకులు స్థానిక ప్రైవేట్ ఆసుపత్రులకు తరలించారు. మెరుగైన వైద్యం కోసం వైద్యులు వనస్థలిపురం ప్రభుత్వ ఆసుపత్రికి తరలించారు. కర్నూలు జిల్లా పత్తికొండలో గుండె తరుక్కుపోయే ఘటన చోటు చేసుకుంది. కన్న తల్లిని కొడుకు నడి రోడ్డు మీదే వదిలేసి వెళ్లిపోయాడు. తిరుపతమ్మ అనే 70 ఏళ్ల వృద్ధురాలు